สวัสดีครับ เอฟซีพ่อใหญ่เปียกสู่คู่สู่คนครับ คลิปนี้นะครับ พ่อใหญ่เปียกสิพามาเบิ่งนะครับ ปัญหาการปลูกถั่วฝักยาวพี่น้อง ที่เห็น อันดับแรกก็คือ เพี้ยครับพี่น้องครับ เพี้ย เพี้ยดูดน้ำเลี้ยงนะครับ มันสิมาจับกันตั้งแต่ยอดพี้ครับพี่ แต่ยอดลงไปนะครับ เพี้ยครับ นี่ อันเพี้ยได้ลง มันสิดูดน้ำเลี้ยงในใบครับพี่น้องครับ มันสิเฮ็ดให้สะงักเลยครับ ยอดกูดลง เห็นบ่ครับนี่ เห็นบ่ครับ นี่ ยอดกูดลงทันที คือหยิกงอล่ะครับ ใบเหลียง นะ ใบเหลียงสะงัก นี่มันสิทำลายเลยครับนี่ นี่ครับ ก็คือเพี้ย สำคัญมากครับพี่น้องครับ วิธีแก้เฮ็ดจั่งใดบาดนี่ เพี้ยลง ต้องหมั่นนะครับ หมั่นตรวจตาต้นถั่วฝักยาวของเฮาครับ ทุกๆ 3 มื้อ เอา มันก็สิได้ครับพี่น้องครับ ทุกๆ 3 มื้อเลยนะ ตรวจตา แล้วก็บวยตะพ้อ บวยตะพบปั๊บ ฟ้าวเลยครับ ฟ้าวเลย ฟ้าวซื้อยากำจัดเพี้ยนะครับ มากำจัดทันทีนะครับเด้อ อันที่สองนะครับ ปัญหาปลูกถั่วฝักยาวก็คือ เชื้อรา รากโคนเน่า รากเน่าครับ มันสิเฮ็ดให้ใบเหลียงสะงัก แล้วก็ตายทันทีนะครับ มันสิเป็นช่วงนี่แหละครับ ช่วงฝักกำลังสิใหญ่นี่แหมครับ ฝักกำลังสิใหญ่ กำลังสิได้ซื้อได้ขายนี่แหม มันมักลงเนี่ยครับนี่ น้อยกว่าดินสออยู่ดอก นี่ครับ ส่ำนี่แหละมันสิเป็นวิธีแก้ครับ โอ้ ยากครับ เชื้อรานี่ยาก ก็คือย้ายหม่อง ปลูกเรื่อยๆ ย้ายหม่องไปเรื่อยๆ นะครับ ปัญหาเชื้อรานี่ มันสิคล้ายๆ กับต้นกล้วยไหมครับ ต้นกล้วย คล้ายๆ กับต้นกล้วย เฮาไปซื้อมานะครับ ซื้อหน่อมา บ่ว่ากล้วยหยังก็ซ่างล่ะ ซื้อหน่อมา เฮาบ่รู้จักว่าสวนของเขาอะนะ สวนกล้วย หน่อกล้วยน่ะ มันติดเชื้อบ่ ยามเฮามาปลูก ช่วงมันสิเป็นหนุ่มเป็นสาวนี่แหละครับ ช่วงสิออกดอก นี่คือปัญหา ทุกสิ่งทุกอย่างก็มีปัญหาเบิดแล้วครับ การทำงาน การเฮ็ดหยังก็มีปัญหา ปีนี้ก็มีปัญหา ว่าสิได้เข้าก็บ่ได้ โอ้ย เอา ปีหน้าแก้ตัวใหม่ครับ นะ บ่มีตัวเดียว บ่มีปีเดียวดอก ว่าแต่อายุมั่นขวัญยืน สู้ต่อไปครับ ให้กำลังใจเด้อ พ่อใหญ่เปียกให้กำลังใจสู่คนล่ะครับ